เสี่ยว ฮู้จักหม่องนี่เป็นหม่องใดนี่ ฮู้จักอยู่หม่องนี่ อันนี้เขาว่าหนองฮาก เขาว่า อ๋อ หนองฮากบ้านใด บ้านห้วยปะใหญ่ แม่นบ่ แม่นบ่โนนหอม ห้วยปะใหญ่หรือโนนหอมนี่ลำทางเขา แถวนั้น แถวโนนหอมเนี่ยทาง โนนหอมได้เสี่ยว หม่องเขาเว้า แถวโนนหอมประมาณนี้ หนองฮาก ประมาณซอกกระแซกนะ ผมก็บ่ฮู้จัก เอ้ย หนองฮากนี่ประวัติเป็นอะไร ฮู้อยู่บ่ พอฮู้อยู่บ่ มีฮู้เรื่องเด้อ อันนี้เพิ่งจะมาเห็น ได้ยินแต่ตำรับตำราเพิ่นเว้า เด็กเพิ่งมาเห็น จักแม่นบ่แม่นเนี่ย เขาเจ้าผู้เว้านี่เลย ผู้เว้าอันพาแดงไอ้ขี่ม้ามาแล้วมาฮากนี่ ผู้ว่า เบิ่งในอันหม่องนั้น ผู้เว้าเขียนเว้ามากินเนื้อบ่สัง มาแต่หนองหานแล้วมาฮากอยู่นี่ ได้เสี่ยวเอ้ย จักแม่นบ่แม่นได้ ก็อาจสิแม่นจักบ่พอ เออ ยังสงสัย สงสัยอยู่ มันก็บ่จักในตำรา เพราะเฮาบ่แม่นคนพื้นที่เนาะ เฮาบ่แม่นคนพื้นที่ ได้ยินแต่เขาว่าหนองฮาก หนองฮาก ก็ที่เพิ่งเห็นมื้อนี้ หากะมาบ่ ครั้งแรกบ่เลยได้ ครั้งแรก ได้ยินแต่เขาเว้า ไทบ้านไทเมืองเขาว่ามาลกผือ ลกผือ อันนี้ก็เห็นตัวจริงแล้วก็กว้างหลายเติบ กว้างได้ โอ้ หลายไร่ได้เสี่ยวเบิ่งแล้ว พันกว่าไร่พุ้นละเด้อ เออ กว้าง กว้างได้ ตามเบิ่งได้หูสายตาดอกว่า เจ้าว่าแต่ดอกบัวเนาะเสี่ยวเนาะ เออ ดอกบัว นี่ละ หนองฮาก บ้านโนนหอม ไผ่ล้อมนะพี่น้อง อันนี้ มื้อนี้มาจากผู้ใด มาจากแก่งตาลปัดผู้ใด พาเสี่ยวไปเที่ยวแก่งตาลปัดแล้ว บัดนี้พามา ขามาลัดมานี่ มาบริเวณหนองฮาก บ้านโนนหอมอันนี้ ว่ามันไปนี่สิมีอันรูปปั้นพญานาคสวยงามเด้อเสี่ยวเอ้ย ไปนี่มันสิออกนะหันบ่ทาง ออกนั่นแหละ ทางลัด ทางลัดนั่นแหละ ทางลัด ทางลัด คือเห็นอยู่มาเลย เห็นเขา นี่เด้อพี่น้องเด้อเนาะ อันหนองฮากนี่ ป้าย ใผจะได้ดอกบัว ไปวันศีลใหญ่หรือว่าวันสำคัญสำคัญก็มาเอาได้หลายๆ พี่น้องผู้ อำไผอันบ่ย่านปีก ว่าง่ายนี่ นี่ ก็อยากหกอยู่ได้ ไผบ่ย่านมันบาดแข้งบาดขา หนองฮาก ลงแล้วจักเลิกจักตื่นเนาะ บ้านโนนหอมพี่น้องนี่ แม่นแนวไผได้หวา ไผจะได้อันดอกบัวหลายๆ ผู้ หม่องนี้นี่นกเป็ดก็หลายเด้พี่น้อง มาแต่เก่านกเป็ด นกเป็ดหลายเด้ บริเวณนี้ หนองฮาก บ้านโนนหอม ไผ่ล้อมนี่ ตอนเช้าตอนสายมื้อนี้ผู้ข้าพาลูกค้ามาชม พาเสี่ยวเหยมาเที่ยวแก่งตาลปัด ก็เลยมาแวะเอาภาพบริเวณหนองฮาก พญานาคสามหัวนี่ล่ะ มาให้เบิ่งมาชมได้ จักหน่อยสิไปถ่ายพญานาคได้ทางหน้า ข้างหน้านั่นแหละ สิมีรูปปั้นพญานาคได้เสี่ยวเอ้ยทางหน้านะ มีพญานาคปุ๊บทางหน้าทางเมืองพุ้นล่ะ ด้านพุ้นสิมีได้ สิมี สิมี ก็มีเคยมาเนาะ มีก็เป็นครั้งแรก ครั้งแรกเนาะ ครั้งแรกได้เคยมาเนาะ ครั้งแรก ครั้งแรก นี่แหละพี่น้อง นี่หนองฮาก พญานาคสามหัว อยู่บ้านโนนหอม แล้วผู้ข้าเป็นครีเอเตอร์ก็มาขอพร เป็นผู้ถูกเชิญกันอันนี้แหละพี่น้องนี่ หนองฮากพญานาคสามหัวนี่ละเบอ มาขอพร แจ้งมากะ คุณคือผู้ถูกเชิญ นี่ สร้างรายได้กันนี่ละเบอ หนองฮากพญานาคสามหัวนี่แหละนี่ผู้ข้า พาลองคำมาชม เอาคำว่ามาจา มาขอพรนำเพิ่นได้ บริเวณรูปปั้นพญานาคสามหัว พุ้นละพังพุ้นละสิมีรูปปั้นพญานาค หนองฮากพญานาคสามหัวได้ มีตำนานมาขอพรสำเร็จผลได้ ถูกเชิญ ย้อนหนองฮากนี่ละเบอ